因為時代个這個進步啦，吼，農業社會啊，漸漸進入這個工業社會，農村啊，多少會有解體忒去个吼，大家个這個恁仔个頭路也無共樣。這下後生人做頭路，大部分毋係服務業吼，就會去該恁仔電子啊，也盡好个，該就講到科技電子个東西，耕田、耕農就比較少，吼。啊，故所也講到收東西个時節，加講收燈仔錢，燈仔錢強強就會收毋罅，吼，也有少子化，吼。故所這下廟方个方式也無共樣了，也有管理委員會等等。以至於這兜收東戲，無人敢殺忒，但是呢，變成形式。故所呢，也無辦法像頭擺大家也講到收東戲，做戲愛請人，吼，也無辦法像這下恁鬧熱，吼，講頭擺个方式恁鬧熱。不過呢，這廟方个收東戲啊，還係愛做，還係愛拜拜，故所佢還係愛請戲班來做。相對性會面臨一隻困難，就講，較早係講有做戲做鬧熱个時節，外背有盡多人會落來，該𫣆自家莊肚个人，大大細細講到𠊎莊項做鬧熱啊，細人乜會吵等講愛來廟方看啊。故所大人會帶細人仔去戲棚下，故所該細人仔當歡喜，因為仰仔佢不一定愛去看戲呢，就講該戲棚下當多賣各種東西啊，吼，看又有零嗒好食，又有東西好搞。故所頭擺吼，有當多做小生理个人會跈等這個戲班走，吼，跈戲棚，吼。啊，但是這下恁仔情節無咧，吼，細人仔也毋會講愛去戲棚下，細人仔還在屋下打手機仔，佢也無辦法可以理解這恁仔个所謂个一種感覺啦，吼，國語講个氛圍啦，吼，也無法度咧。也無法度了後，這就變到廟方，哦，佢就有請啊，有戲班就好啦，吼，反正做了無人看，哦，𠊎就主要个先辦辦啊，戲仔仰仔做就無要緊，恁仔，也就一種个惡性循環。故所，這就目前各戲班面臨个問題，過仔，也當然，哦，也係一種對𫣆自家客家庄相關盡重要个文化，會有失落忒、失忒。各戲班為著生存，廟方呢，佢就無想愛用較多个經費，哦，因為假講燈仔錢也收毋著罅咧，佢就無愛用較多个經費，哎呀，戲班就無法度咧，該就安到仰仔，削價競爭，哦，了後佢个品質會緊做緊差，吼。本來一隻戲班，啊，前後場加起來差毋多20儕人恁樣標準呢，這下戲班乜來乜十頭八儕人，正經就摎你去做个，吼。啊，完整打一隻八仙哦，就無辦法好打來順序，哦，恁仔情形，該就怪佢毋得啦，哦，因為本來个經費就不足，吼。當然，該政府，吼，尤其像客委會，吼，佢恁多年來，吼，等於有一兩十年了，吼，該量時就有想著。𠊎還記得，該下楊長鎮主委，該量時還係做秘書个時節，哦，葉菊蘭主委个時節，佢就問𠊎講：「榮榮，哎呀，這個客人个戲仔，吼，有麼个係重點？」𠊎來講，正月就媽祖戲嘛，